화목난로 장작을 선택할 때 가장 중요한 것은 오랜 시간 안정적인 화력을 유지하는 장작입니다. 조선 땔감 명품 참나무 장작 10kg은 뛰어난 발열량과 균일한 연소로 캠핑이나 벽난로, 화로대에서 최적의 불멍 경험을 선사합니다. 고품질 참나무만 엄선해 제작되어 연기가 적고 불꽃이 오래가며 사용 후 재도 적어 청소가 간편하다는 점이 특히 호평받고 있습니다. 많은 소비자가 불멍 시간이 길어져 힐링이 되었다, 화목난로에서 연기가 거의 나지 않아 쾌적하다는 긍정적인 후기를 남겨 신뢰를 더합니다. 가볍고 적당한 10kg 포장으로 휴대와 보관이 편리해 캠핑장이나 실내 어디서든 안심하고 사용할 수 있습니다. 따뜻하고 편안한 공간을 원하는 분들께 강력히 추천하는 제품입니다. 지금 바로 더보기 링크 확인해보세요. 감사합니다.